하루가 저무는 시간, 당신은 어디에서 쉬고 있나요? 오늘은 조금 특별한 곳으로 당신을 초대하려 합니다. 도시의 불빛이 하나둘 켜질 무렵 서울숲에 도착했습니다. 이곳은 조선시대 임금이 사냥을 나서고 군사를 사열하던 뚝섬의 넓은 들판이었습니다. 시간이 흘러 말발굽 소리가 울리는 경마장이 되었고, 골프장과 체육공원을 거쳐 2005년 마침내 시민의 품으로 돌아와 지금의 서울숲이 되었습니다. 말이 달리던 땅 위에 이제는 나무가 뿌리를 내리고 100만 평 가까운 숲 사이로 사람들의 느린 발걸음이 오갑니다. 여름의 서울숲은 낮보다 밤이 더 아름답습니다. 한낮의 뜨거운 열기가 가라앉고 초록의 짙은 향기가 피어오르는 시간, 바람이 나뭇잎 사이를 지나가는 소리가 비로소 들리기 시작합니다. 도시의 소음은 멀어지고 숲의 어둠은 부드러워집니다. 오늘 밤 이 숲을 천천히 함께 걸어보려 합니다. 특별한 목적지는 없습니다. 빠른 걸음도 필요 없습니다. 그저 흘러가는 대로 불빛을 따라 바람을 따라 서두르지 않아도 괜찮습니다. 이 숲은 언제나 그 자리에서 우리를 기다리고 있으니까요. 자, 이제 여름밤의 서울숲으로 들어가 보겠습니다. 해가 천천히 내려앉는 시간, 서울숲에 도착했습니다. 이곳은 조선시대 임금이 사냥을 나서고 군사를 사열하던 뚝섬의 넓은 들판이었습니다. 시간이 흘러 말이 달리는 경마장이 되었고, 골프장과 체육공원을 거쳐 2005년 마침내 시민의 품으로 돌아와 지금의 서울숲이 되었습니다. 말발굽 소리가 울리던 땅 위에 이제는 나무가 뿌리를 내리고 100만 평 가까운 숲 사이로 사람들의 느린 발걸음이 오갑니다. 여름의 서울숲은 낮보다 밤이 더 아름답습니다. 한낮의 뜨거운 열기가 가라앉고 초록의 짙은 향기가 피어오르는 시간, 바람이 나뭇잎 사이를 지나가는 소리가 비로소 들리기 시작합니다. 도시의 불빛은 멀어지고 숲의 어둠은 부드러워집니다. 오늘은 그 여름밤의 숲을 천천히 함께 걸어보려 합니다. 서두르지 않아도 괜찮습니다. 이 숲은 언제나 그 자리에서 우리를 기다리고 있으니까요. 숲을 걷다 보면 뜻밖의 만남이 찾아옵니다. 풍성한 갈색 털을 바람에 날리며 잔디밭을 누비는 이 친구, 이름은 우디. 알고 보니 이 동네에서는 꽤 유명한 댕댕이 인플루언서라고 합니다. 혀를 내밀고 웃는 얼굴에는 여름밤의 더위도 하루의 피로도 없습니다. 지금 이 순간이 전부라는 듯 풀이에 벌러덩 엎드려 잔디의 감촉을 온몸으로 느낍니다. 낯선 사람의 손길에도 꼬리를 흔들며 몸을 맡기는 우디. 강아지에게는 어제의 걱정도 내일의 불안도 없습니다. 그저 오늘 저녁의 산책과 지금 곁에 있는 사람이 좋을 뿐이지요. 밤 산책에서 만나는 강아지 한 마리는 그 어떤 위로보다 따뜻합니다. 우디야, 고마워. 덕분에 오늘 밤 집으로 돌아가는 발걸음이 조금 더 가벼워질 것 같습니다. 우디를 지나니 이번엔 또 다른 친구가 다가옵니다. 까만 털에 야무진 얼굴, 시바견 뚱이입니다. 이름은 뚱이지만 발걸음은 누구보다 가볍습니다. 호기심 가득한 눈으로 카메라 앞까지 성큼성큼 다가와 코를 들이밀고는 금세 또 제 갈 길을 갑니다. 강아지들의 저녁 인사는 이렇게 짧고 솔직합니다. 여름밤의 서울숲은 댕댕이들에게도 하루 중 가장 신나는 시간인가 봅니다. 숲의 불빛 아래 저마다의 방식으로 앉아 쉬어갑니다. 혼자여도 외롭지 않은 곳 밤의 숲은 아무것도 묻지 않고 그저 자리를 내어줍니다. 숲길을 걷다 보면 동화 속에서 튀어나온 듯한 작은 오두막을 만나게 됩니다. 이곳의 이름은 작은 마녀의 집. 나뭇잎에 반쯤 가려진 지붕과 창문 너머로 새어나오는 노란 불빛이 지나가는 발걸음을 붙잡습니다. 문을 열고 들어서면 낡은 나무 선반 위에 이름 모를 유리병들이 가지런히 놓여 있습니다. 어떤 병에는 숲의 향기가, 어떤 병에는 여름밤의 이야기가 담겨 있을 것만 같습니다. 어른이 되어도 마음 한구석에는 동화를 믿고 싶은 아이가 살고 있지요. 밤의 서울숲은 그 아이를 잠시 꺼내어 주는 곳입니다. 마법은 멀리 있지 않습니다. 이렇게 불 켜져진 작은 집 하나에도 마음이 몽글몽글해지니까요. 어느 영화에서 이런 대사를 들은 적이 있습니다. 인생은 속도가 아니라 방향이라고.
가로등이 하나둘 켜지는 밤의 산책로를 걷다 보면 그 말이 무슨 뜻인지 조금은 알 것 같습니다. 빨리 걷는 사람도 천천히 걷는 사람도 이 길 위에서는 모두 같은 밤을 걷고 있습니다. 앞서간다고 이기는 것도 뒤처진다고 지는 것도 아닌 길. 나뭇잎 사이로 흩어지는 불빛들이 말을 건네는 것 같습니다. 오늘 하루도 잘 버텨냈다고. 그거면 충분하다고. 우리에게 필요한 건 어쩌면 대단한 위로가 아니라 이렇게 아무 목적 없이 걸을 수 있는 밤, 그 하나인지도 모릅니다. 숲 깊은 곳으로 걸음을 옮기니 나무 사이사이 작은 불빛들이 마을을 이루고 있습니다. 키 큰 나무들 사이에 걸린 전구들이 별처럼 낮게 내려와 길을 밝혀줍니다. 마치 숲의 요정들이 밤마다 불을 켜두는 것처럼. 큰 빛은 아닙니다. 하지만 어둠을 몰아내는 데에는 이 작은 불빛들로 충분합니다. 우리의 하루도 그렇지 않을까요? 거창한 행복이 아니어도 작은 기쁨 몇 개만 있으면 꽤 긴 어둠도 걸어갈 수 있습니다. 불빛 하나, 바람 한 줄기, 그리고 오늘 밤의 이 산책처럼요. 천천히 걷다 보니 또 하나의 집이 발걸음을 멈춰 세웁니다. 이번엔 꽃들의 포 감긴 작은 나무집입니다. 하우스 오브 클리오. 문 앞에는 수국이 피어 있고 창가에는 노란 꽃들이 화분 가득 얼굴을 내밀고 있습니다. 지붕 아래 등불은 누군가를 기다리듯 따뜻하게 빛나고 있습니다. 이 집엔 누가 살고 있을까? 문을 두드리면 꽃을 가꾸는 정원사가 웃으며 나올 것만 같습니다. 호기심은 어른에게도 필요한 감정입니다. 궁금한 것이 있다는 건 아직 마음이 살아있다는 뜻이니까요. 밤의 숲은 이렇게 걸음마다 작은 이야기를 숨겨두고 우리가 천천히 걷기를, 그래서 그 이야기를 발견해 주기를 기다리고 있습니다. 밤이 깊어질수록 숲은 더 아름다워집니다. 전구 불빛 아래 벤치들, 다리 위를 걷는 사람들, 그리고 어둠 속에서도 초록을 잃지 않는 나무들. 문득 이런 생각이 듭니다. 한여름밤 도시 한복판에서 이런 숲을 걸을 수 있다는 것, 그것만으로도 우리는 꽤 괜찮은 행복을 누리고 있는 게 아닐까요? 행복은 어쩌면 멀리서 찾아오는 손님이 아니라 지하철 몇 정거장이면 닿는 곳에서 조용히 기다리고 있는 것인지도 모릅니다. 빌딩의 불빛과 나무의 그림자가 사이좋게 어울리는 밤, 도시와 숲이 함께 있어주는 것만으로 오늘 밤 우리는 충분히 위로받고 있습니다. 밤에 잔디밭에 서서 고개를 들면 두 개의 숲이 보입니다. 하나는 나무의 숲, 하나는 빌딩의 숲. 어느 영화의 대사처럼 말해보고 싶어집니다. 우리는 숲을 밀어내고 도시를 지었고 그 도시가 그리워한 것은 결국 숲이었다고. 생각해보면 아이러니한 일입니다. 더 높이 오르려고 지은 빌딩들 사이에서 사람들은 결국 가장 낮은 잔디밭으로 내려와 앉아 쉬고 있으니까요. 유리창의 불빛은 누군가 아직 일하고 있다는 뜻이고 잔디 위의 웃음소리는 누군가 오늘 하루를 내려놓았다는 뜻입니다. 같은 밤, 같은 하늘 아래 일과 쉼이 이렇게 마주보고 있습니다. 그런데 신기하죠. 빌딩은 나무를 내려다보고 있지만 부러워하는 쪽은 언제나 빌딩인 것 같습니다. 나무는 자라는데 서두르지 않고 계절이 오면 꽃을 피우고 바람이 불면 그저 흔들립니다. 경쟁하지 않아도 비교하지 않아도 나무는 나무로 충분합니다. 한여름밤 두 개의 숲 사이를 천천히 걸으며 생각합니다. 우리도 가끔은 빌딩이 아니라 나무처럼 살아도 되지 않을까? 높이가 아니라 깊이로, 속도가 아니라 계절로 오늘 밤 서울 숲이 우리에게 건네는 말인지도 모릅니다. 산책의 끝자락, 푸른 어둠에 잠긴 숲이 고요한 물 위에 제 모습을 비춥니다. 낮의 소라는 모두 가라앉고 숲은 이제 하루 중 가장 깊은 표정을 짓습니다. 어느 영화의 마지막 대사처럼 이렇게 말하고 싶어집니다. 오늘도 수고했어. 잘 걸어왔어. 우리는 매일 어딘가로 서둘러 떠나지만 정작 마음이 쉬는 곳은 이렇게 아무것도 하지 않아도 되는 밤의 숲인지도 모릅니다. 돌아가는 길, 발걸음은 왔던 길보다 한결 가벼워졌습니다. 지치는 날이 오면 다시 이 숲을 떠올려주세요. 여름밤의 서울 숲은 언제나 이 자리에서 불을 켜고 당신을 기다리고 있을 테니까요. 오늘 밤 산책은 여기까지입니다.